الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ސަލަފް ކިއުއޭ ސިލްސިލާގެ ހަތްވަނަ ޕްރޮގްރާމަށް މަރްޙަބާ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ބަލާލާނީ ސަލަފް ކިއުއޭގެ ސުވާލުތަކުގެ ތެރެއިން 77 ވަނަ ސުވާލަށް. އާދެ، މި ސުވާލުގަ މިވަނީ، ނަމާދުކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސްކުރުން މަނާވާނީ ކިހާ ހިސާބަކުންތޯއޭ؟ އާދެ، މި ސުވާލުގެ ޖަވާބުގަ އައްޝައިޚް މުޙައްމަދު ޞާލިޙް ބިން އަލް ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ނަމާދު ކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސްކުރުން މަނާ ހިސާބު ދަންނައޭ. ސުތުރާ ނަގައިގެން ހުރެ ނަމާދު ކުރާ މީހެއް ނަމަ، އެމީހަކާ އެ ސުތުރާ ދެމެދުން ހުރަސް ކުރުމަކީ ޙަރާމްވެގެންވާ ކަމެކޭ. އެ ދެމެދުން ހުރަސް ކުރަން އެކަކަށްވެސް ހުއްދަވެގެން ނުވޭ. ސުތުރާއެއް ނުނަގާ މުޞައްލައެއް ފަދަ އެއްޗެއްގެ މަތީގަ ނަމާދު ކުރާ މީހެއް ނަމަ، އެ މުޞައްލަޔަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އެހެންކަމުން އެ ނަމާދު ކުރާ މީހާގެ މުޞައްލަ ފޯރާ ހިސާބުން ހުރަސްކުރުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫނޭ. އަދި މުޞައްލައެއް ފަދަ އެއްޗެއްގަ ނޫން ގޮތަކަށް ނަމާދު ކުރާ މީހެއް ނަމަ، ހުރަސްކުރުން ޙަރާމްވާނެ ހިސާބަކީ، އެ ނަމާދު ކުރަން ހުރި މީހާގެ ފައިތިލައިން ފެށިގެން އޭނާ ސަޖިދަ ޖަހާ ހިސާބަށޭ. އެމީހަކަށް ސަޖިދަ ޖަހާ ހިސާބާ ދެމެދުން ހުރަސް ނުކުރާށޭ. އަދި މި ސުވާލުގެ ޖަވާބު އައްޝައިޚް މުޙައްމަދު ބިން ޞާލިޙް އަލް ޢުޘައިމީން ރަޙިމަހުﷲ ޙަވާލާ ދެއްވާ، ޖަވާބު ދެއްވާފަ މިވަނީ ޝޭޚް މުޙައްމަދު ސިނާން. އަދި މި ސުވާލަށް ބަލާލާ ހިނދުގަ، ނަމާދު ކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ކުރެވޭނީ ކިހާ ދުރުމިނަކުންތޯ ސުވާލު އޮތްއިރުގަ، އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ސުވާލުގެ ތަފްޞީލްތަކުގެ ތެރެއިން ބަލާލާނީ، ނަމާދު ކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ކުޅި ކެނޑުމަކީ ނުވަތަ ހުރަސް ކުރުމަކީ އެއީ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފަވާ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، لو يعلم المار بين يدي المصلي ماذا عليه لكان أن يقف 40 خيرا له من أن يمر بين يديه. މާނަޔަކީ، ނަމާދު ކުރާ މީހާގެ ކުރިކަނޑަން އެދޭ މީހާޔަށް އެކަމުގަ ހުރި ނުބައިކަން، އެކަމުގަ ހުރި ފާފަވެރިކަން އެނގޭނަމަ، އޭނާ ހުރަސް ނުކޮށް، ކުރި ނުކަނޑަ 40 ވަންދެން ހުރުން ވެސް އޭނާޔަށް މާ ހެޔޮވެގެންވޭ. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާ ރާވީ ވިދާޅުވަނީ، لا أدري أقال 40 يوما أو شهرا أو سنة. ތިމަން ކަލޭގެފާނަށް ހަނދުމައެއް ނެތޭ، އެއީ 40 ދުވަސް ކަމެއް، ނުވަތަ 40 މަސް ކަމެއް، ނުވަތަ 40 އަހަރު ކަމެއް. އާދެ، މިތާނގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، ނަމާދު ކުރަން ހުރި މީހާގެ ކުރިމަތިން ކުރިކެނޑުމުގެ ނުބައިކަން، ހުރަސް ކުރުމުގެ ނުބައިކަން އެނގޭ މީހާ، ހުރަސް ނުކޮށް ހުރުން އޭނާ މާ ހެޔޮވެގެންވޭ 40 ވަންދެން. އެ 40އަކީ 40 އަހަރު ކަމުގަ ވެސް ވެދާނެ، ނުވަތަ 40 މަސް ކަމުގަ ވެސް ވެދާނެ، ނުވަތަ 40 ދުވަސް ކަމުގަ ވެސް ވެދާނެ. ކޮންމެއަކަސް ނަމާދު ކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ކެނޑުމުގެ ނުބައިކަން މި ޙަދީޘްފުޅުން ވަރަށް ބޮޑަށް ސާބިތުވޭ. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ނަމާދަށް ހުންނަ މީހާ ވެސް ނަމާދަށް އެކަހެރިވެ، ޖަމާޢަތުގަ ނޫން ގޮތަކަށް ނަމާދު ކުރާ ހިނދުގަ، ސުތުރާއެއްގެ ފަހަތުގަ ހުރެ ނަމާދު ކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ، މިސްކިތުގެ ވަރަށް ފަހަތުން މީހުން ވަންނަ ދޮރާ ދިމާލުން ނުވަތަ މީހުން ދޮރުން ބޭރަށް ނުކުތުމަށް ހުރަސް ކުރަންޖެހޭ ހިސާބުތަކުގަ އެއްވެސް ނިވާފަތްގަނޑެއް ސުތުރާއެއް ނެތި ނަމާދަށް ތިބޭ ބޭފުޅުން. މިފަދައިން ނަމާދަށް ހުރުމުގެ ސަބަބުން ނަމާދަށް ހުންނަ މީހާގެ ކުރި ކަނޑާ އޭނާގެ ކުރިމަތިން ހުރަސް ކުރުމަށް މިސްކިތުން ނުކުންނަން އެދޭ މީހާ މަޖުބޫރުވާތަން ވެސް އެބައާދޭ. އެހެންކަމުން މި ސުންނަތް، އެއީ ނަމާދަށް ހުންނަ މީހާ ސުތުރާއެއްގެ ފަހަތުގަ ހުރެ ނަމާދު ކުރުމުގެ މި ސުންނަތަކީ ގަދަވެގެންވާ ސުންނަތެއް. މި އަމުރުފުޅަށް އަޅުގަނޑުމެން ތަބާވުން އެއީ ވަރަށް މުހިންމު ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، إذا صلى أحدكم فليصل إلى سترة وليدن منها. ތިޔަބައިމީހުން ތެރެއިން މީހަކު ނަމާދު ކުރާ ހިނދުގަ ސުތުރާއެއްގެ ނިވަލުގަ ހުރެގެން ނަމާދު ކުރާށޭ، އަދި އެ ސުތުރާޔާ ކައިރިއަށް ޖެހި ހުރެ ނަމާދު ކުރާށޭ. ސުތުރާއެއް ކަމުގަ ބެލެވިދާނެ މިސްކިތުގެ ތަނބުވެސް، މިސްކިތުގަ ހުންނަ ފޮތްރެކެއް ނުވަތަ ޚަތިމުލާ އަލަމާރިއެއް ފަދަ އެއްޗެއް ވިޔަސް، އަދި ނަމާދަށް އިން އެހެން މީހެއްގެ ފަހަތުގަ ސުތުރާއެއްގެ ގޮތުގަ އޭނާ ބައިންދައިގެން ވެސް ނަމާދު ކުރެވިދާނެ. ކޮންމެއަކަސް ތިމާޔާ ތިމާ ސަޖިދަ ޖަހާ ތަނާ ދެމެދުގަ އެ ހުރުމުގެ އަލާމަތެއް، އެ ނިވާފަތްގަނޑެއް ބެހެއްޓުން އެއީ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެފަދައިން އެ ނިވާފަތްގަނޑު ނެގުމަކީ ސުންނަތެއް ކަމުގަ ވާހިނދު، އެ ސުތުރާޔާ ނަމާދު ކުރަން ހުންނަ މީހާ ދެމެދުން ހުރަސް ކުރަން މަސައްކަތް ކުރާ މީހާ ހުއްޓުވުމަށް ވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ އިރުޝާދު ދެއްވާފަ. އަބޫ ސަޢީދުލް ޚުދުރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އަޑުއެއްސެވީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް، إذا صلى أحدكم إلى شيء يستره من الناس فأراد أحد أن يجتاز بين يديه فليدفعه فإن أبى فليقاتله فإنما هو الشيطان. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނިވާފަތްގަނޑެއްގެ ފަހަތުގަ ހުރެ ނަމާދު ކުރަމުން ދަނިކޮށް، އޭނާގެ ސުތުރާޔާ އޭނާޔާ ދެމެދުން ހުރަސްކުރަން އެދޭ މީހަކު އުޅެފި ކަމުގަ ވާނަމަ، އޭނާ ހުއްޓުވުމަށް މަސައްކަތް ކުރާށޭ. އެހެނީ އެ ހުރަސްކުރަން އުޅޭ މީހާއަކީ އެއީ ޝައިޠާނާއޭ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅާ ޚިލާފުމަކީ އެއީ ވަރަށްވެސް ނުބައި ކަމެއް. އަދި ސުންނަތުގަ ސާބިތުވެފައިވާ މިފަދަ އަމުރުފުޅުތަކާ ޚިލާފްވެ، ދީނާ ޚިލާފް ކަންކަން ކުރުމަށް މީސްތަކުންނަށް ވަސްވާސްދީ، އަދި މީސްތަކުން އެމަގުން ގެންދިއުމަށް މަސައްކަތް ކުރަނީ ޝައިޠާނާ. އެހެންކަމުން ނަމާދަށް ހުންނަ މީހާ އޭނާ ސަޖިދަ ޖަހާ ހިސާބުން އޭނާގެ ކުރިމަތިން ކުރި ނުކެނޑުމަށް، އޭނާ ނަމާދު ކުރާ ތަނުން ހުރަސް ނުކުރުމަށް ހުރިހާ ބޭފުޅުންނަށް ނަސޭހަތްތެރިވަން. އެކަމުގެ ނުބައިކަން އެނގޭ މީހާ 40 ވަންދެން ވެސް އެތަނުން ހުރަސް ނުކޮށް އޭނާ ހުރުން އޭނާޔަށް މާ ހެޔޮވެގެންވާ ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިވަނީ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ. ދެން އޮތް ސުވާލަކީ، ސުތުރާއެއް ނުވަތަ ނިވާފަތްގަނޑެއް ނެތި އެކަނި ހުރެ ނަމާދު ކުރާ މީހާޔަށް ކިހާ ދުރު މިނަކުންތޯ ހުރަސް ކުރާނީ؟ އެއީ އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ ދައްކަމުން ދާ ސުވާލަކީ. އެގޮތުން އެފަދަ އެކަނި ހުރެ ނަމާދު ކުރާ މީހަކު މުޞައްލައެއްގެ މަތީގަ ހުރެ ނަމާދު ކުރާ ނަމަ، އެ މުޞައްލަޔަށް ބަލަން ޖެހޭނެ، އެ މުޞައްލަ މަތިން ހުރަސް ކޮށްގެން ނުވާނެ. އޭނާ ނަމާދު ކުރަމުންދަނީ މުޞައްލައެއް ފަދަ އެއްޗެއްގެ މަތީގަ ނޫން ކަމުގަ ވާނަމަ، އެ މީހެއްގެ ފައިތިލައިން ފެށިގެން ގޮސް ސަޖިދަ ޖަހާ ހިސާބާ ދެމެދުން ހުރަސް ނުކުރުމަށް ޢިލްމުވެރިން މި ޙަދީޘްފުޅުތަކުގެ އަލީގަ ދަލީލު ނަގާ. އެހެންކަމުން ނަމާދަށް ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ނުކޮށް ވާން އޮތް ނަމަ، އޭނާގެ ފަހަތުން ދެވެން އޮތް ނަމަ، ކިތަންމެ ދުރުން ނަމަވެސް، އޭނާގެ ކުރިމަތިން ހުރަސް ނުކުރުމަށް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. ނަމަވެސް، އޭނާގެ ފަހަތުން ދެވެން، ފަހަތުން މިސްކިތުން ނުކުތުމަށް ނުވަތަ ހުރަސް ކުރުމަށް ޖާގަ ނެތްކަމުގަ ވާނަމަ، އޭނާގެ ސަޖިދަ ޖަހާ ހިސާބަށް ދުރުން ވީހާވެސް ދުރުން ހުރަސް ކުރެވެން އޮތް މިންވަރަކުން ހުރަސް ކުރުމަށް ޢިލްމުވެރިން ވަނީ ފަތުވާ ދެއްވާފަ. މި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެން އެންމެން ވެސް ނަމާދު ކުރާ ހިނދުގަ އެހެން މީހުންނަށް އުނދަގޫ ނުވާނެ ފަދައިން، މިސްކިތުން ނުކުންނަން އެދޭ މީހާ ތިމާގެ ކުރި ނުކެނޑޭ ގޮތަށް ސުތުރާއެއްގެ ފަހަތުގަ، ނިވާފަތްގަނޑެއްގެ ފަހަތުގަ ނަމާދު ކުރާ މީހާ ނަމާދު ކުރުމަށް ވިސްނަން ވަޑައިގަންނަވަން ޖެހޭނެ. ހަމަ އެފަދައިން މިސްކިތުން ނުކުންނަން އެދޭ ބޭފުޅުން ވެސް ނަމާދަށް ތިއްބަވާ ބޭފުޅުންގެ ކުރިމަތިން ހުރަސް ނުކުރެއްވުމަށް ވަރަށް ބޮޑަށް ފަރުވާތެރިވެ ވަޑައިގަންނަވަން ޖެހޭނެ. އެހެނީ އެ ޢަމަލަކީ ޝައިޠާނާގެ ވަސްވާސްތަކުގެ ތެރެއިން ހިމެނޭ ޢަމަލެއް. އަދި އެކަމަކީ ތިމާޔަށް ނުހަނު ބޮޑު ފާފަ ހުރި ޢަމަލެއް. އެހެންކަމުން ނަމާދަށް ހުންނަ މީހާގެ ކުރިމަތިން ހުރަސް ކުރަން ކޮންމެހެން ޖެހިއްޖެ ޙާލަތެއްގައިވެސް އޭނަ ސަޖިދަ ޖަހާ ހިސާބާ ވީހާވެސް ދުރުން ހުރަސް ކުރުމަށް ނަސޭހަތްތެރިވަމުން މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލަން. އިންޝާﷲ ސަލަފް ކިއުއޭގެ އެހެން ސުވާލަކާ އެއްކޮށް މި އަނެއްކާވެސް ބައްދަލު ކޮށްލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.